ތަރައްގީގަ އަލިފް އަލިފް ކުކުޅަސް. މިދިޔަ 5 އަހަރާ އަދި މިއަހަރުގެ މިހިސާބަށް ބަލާއިރުގަ މިރަށް ފާހަގަކުރެވެނީ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ހިންގި އަދި އެކި މަރުހަލާތަކުގަ ހުރި ރަށެއްގެ ގޮތުގަ. ހާއްސަ ގޮތެއްގަ ބޮޑު އާމްދަނީއެއް ދައުލަތުގެ ބަޖެޓަށް ވައްދާ މިރަށަށް ހާއްސަކޮށް ޓޫރިޒަމްގެ ވަރަށް ފުޅާކޮށް ލޯކަލް ޓޫރިޒަމް ހިނގަމުންދާ ރަށަކަށް ވާތީވެ، މަޝްރޫއުތައް މުހިއްމުވާ މިންވަރު ވެސް އެބަ ބޮޑުވެގެންދޭ. އެގޮތުން މިވަގުތަށް ބަލާއިރުގަ މިރަށުގަ އެންމެ މުހިއްމު މަޝްރޫއެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ މަގުތައް ހެދުން. މި މަޝްރޫއަކީ 2022 ވަނަ އަހަރު ހަވާލު ކުރެވި، މަސައްކަތް ހިނގަމުންދާ މަޝްރޫއެއްކަން ފާހަގަކޮށްލަން. އެގޮތުން މިރަށުގެ 11 މަގެއްގެ ގޯޅިތައް ވެސް ހިމެނޭ ގޮތަށް 11 މަގެއްގެ މަސައްކަތް މިވަގުތު އެބަ ހިނގަމުންދޭ. މި ވިއްސާރަ ވެއްޖެ ކަމަށް ވާނަމަ މިހާރު ވެސް ހަމަ މަގުތަކުގަ ފެން ހެދި ހަމަ ވަރަށް ގިނަ ތުރާތަކާ ކުރިމަތިވެ އެ ތަޖުރިބާ އަޅުގަނޑު މިރަށުގަ ކުރަން ވެސް ކޮށްފީމަ. އެމަ މި މަސައްކަތް ނިމިގެން ދިޔުމަކީ މިރަށަށް މަލަމައްޗަށް ވެސް އަދި މިރަށަށް ވެސް ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ މަޝްރޫއެއްގެ ގޮތުގަ ކައުންސިލުން ފާހަގަކުރޭ. އުކުޅަހުގެ މަގު ހެދުމުގެ ޕްރޮޖެކްޓަކީ އުކުޅަހުގެ ރައްޔިތުން ވަރަށް ޒަމާނުއްސުރެ ބޭނުންވެފަ ވަރަށް މުހިންމު ޕްރޮޖެކްޓެއް. މިހާރު މި ޕްރޮޖެކްޓުގެ މަސައްކަތް މިދިޔަ ސަރުކާރު ނިމުމާ ހިސާބުން ވަރަށް ބޮޑަށް ސްލޯ ޑައުން ވެގެން ގޮސް ގާތްގަނޑަކަށް ހަމަ ހުއްޓުމަކަށް ގޮއްސަ އޮތީ. ދެން އަޅުގަނޑުމެން ކައުންސިލްގެ ފަރާތުން އެކި ގޮތްގޮތަށް ސަޕޯޓް ދީގެން ވެސް ޕްރޮޖެކްޓް ކުރިއަށް ނުގޮސް އޮތީ. އެހެނަސް މިވަގުތު އަޅުގަނޑުމެންގެ ކުރި މަސައްކަތުގެ ތެރެއިން ޕްރޮޖެކްޓް މަސައްކަތް މަޑުމަޑުން ކުރިއަށް ދޭ. އެ ބޭފުޅުން އެބަ އަޅުގަނޑުމެންނަށް ޔަގީންކަން ދެއްވާ މި އަހަރުގެ ތެރޭގަ މި ޕްރޮޖެކްޓް ނިންމާ އަޅުގަނޑުމެންނަށް މަގުތައް ތާރުގެ މަސައްކަތް ކޮށް ނިމިގެން ދާނެ ކަމަށް. އެއާ އެކީގަ މިރަށުގަ މިވަގުތު މިހިރީ ސިއްހީ މަރުކަޒެއް. އެހެންނަމަވެސް މިރަށުގެ އާބާދީ 1100، 1200އާ ކައިރި ކުރާއިރުގަ މިރަށުގަ ދިރިއުޅޭ އާބާދީ އަބަދުވެސް އެއްވަގުތެއްގަ އުޅޭ މީހުންގެ އަދަދު 2500 އޮތުމަކީ އަދި ވަރަށް ގިނަ އަދަދަކަށް ފަތުރުވެރިން އަބަދުވެސް އުޅޭ ރަށަކަށް ވުމާ އެކީގަ ސިއްހީ ނިޒާމު ރަނގަޅުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ކައުންސިލުން ގަބޫލު ކުރަމުން. މިދިޔަ ސަރުކާރުގެ ތެރޭގަ ސިއްހީ މަރުކަޒު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތަކެއް ކުރުމުގެ ވިސްނުން ފުރަތަމަ އައި. އެހެންނަމަވެސް ކައުންސިލުގެ އެދުމާ އެކީގެ މަޝްވަރާތަކަށް ފަހުގަ މަސައްކަތް ފެށިގެން އައީ 30 އެނދުގެ ހޮސްޕިޓަލެއް. މީ ހަމައެކަނި އޮޕަރޭޝަން ފިޔަވާ މައިގަނޑު އެހެން ހުރިހާ ކަންތައްތަކެއް ކުރެވޭ އިންތިޒާމްތައް ހަމަޖެހިގެންދާ ހޮސްޕިޓަލެއްގެ ގޮތުގަ ހޮސްޕިޓަލުގެ މަސައްކަތް މިހާރު ވެސް މެދު ނުކެނޑި ކުރިއަށްދާ ދިޔުމަކީ މިރަށުގެ ރައްޔިތުންނަށް ވެސް އަދި ކައުންސިލަށް ވެސް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. މިއަހަރުގެ ތެރޭގަ، މިއަހަރު ނިމުމުގެ ކުރީގަ ހޮސްޕިޓަލުގެ މަސައްކަތް ނިންމާ ހަވާލު ކުރާނެ ކަމުގެ ޔަގީންކަން މަސައްކަތް ކުރާ ކުންފުނިން ދީފައި ކަމަށް ކައުންސިލުން ފާހަގަކުރައްވާ. މި ސަރުކާރު ބަދަލުވުމާ ގުޅިގެން ވެސް ވަކި މި ޕްރޮޖެކްޓުގަ އިތުރު ޑިލޭ ނާދޭ. ދެން އެ ޕްރޮޖެކްޓު ހިންގަން ހުރި ފަރާތުން މިކޮޅުގަ އޮތް މި ޓީމުގެ ކުޑަ ސްލޯނަސްއެއް މީގަ އޮތީ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން އެ މައްސަލައިގެ ފެޑޯއާ ވަރަށް ބޮޑަށް މަޝްވަރާކޮށްފިން. ދެން ފެޑޯއިން މިހާރު ވަނީ އެކަމަށް ހައްލެއް ހޯދަދެއްވާ، އޭރު ހުރި ސުޕަވައިޒަރ ބަދަލުކޮށްދެއްވާ، ރަނގަޅު ކުރީގެ އަޅުގަނޑު މިތާ ހުރި ދިވެއްސަކު މިކޮޅަށް ގެނެސް މަސައްކަތް ފެށިފަ. އެހެން މިހާރު ވަރަށް ހަލުވިކަމާއެކު މަސައްކަތް އެބަ ދެވޭ. ދެން ހަމަ އެބޭފުޅުން ގެރެންޓީ ދެއްވާ އަހަރު ނިމުމުގެ ކުރިން އިރާދަކުރެއްވިޔާ ޕްރޮޖެކްޓް ނިންމާ ތަޅުދަނޑި ހަވާލު ކުރާނެ ކަމަށް. ދެން މި ޕްރޮޖެކްޓް ޑިޒައިން ކުރެވިފައި ގޮތުން މި ފަރނީޗާސް އެންޑް ފިޓިންގްސް އެންޑް ފިކްސްޗާސް ހުރިހާ އެއްޗެއް އެއްކޮށް މި ޕްރޮޖެކްޓް މިއޮތީ. އެހެން ނިމިގެން އަންނައިރުގަ ހުރިހާ މެޑިކަލް އިކުއިޕްމަންޓްސް ފިޔަވާ ބާކީ ހުރިހާ އެއްޗެއް މި ފެސިލިޓީ ނިމިގެން އަންނައިރުގަ ހުންނާނެ. އެހެން އަޅުގަނޑުމެން ވަރަށް އުފާވާ ވަރަށް ހިތްހަމަޖެހޭ ބޮޑު މުހިންމު ޕްރޮޖެކްޓެއް ކަމަށް ފާހަގަކުރަން ހެލްތް ޕްރޮޖެކްޓަކީ. އެއާ އެކީގަ މިރަށަކީ ވަރަށް ގިނަ އުޅަނދުތައް ހާއްސަ ގޮތެއްގަ ފަތުރުވެރިންނަށް ހިދުމަތް ދިނުމަށްޓަކާ ހާއްސަ އުޅަނދުތައް، ވަރަށް ގިނަ ޑިންގީތައް، ލޯންޗުތައް، އެކި ސައިޒުގެ އުޅަނދުތައް ގިނަ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން ދަނީ. އެހެންވީމަ ބަނދަރުގެ ޖާގަ އިތުރުކުރުމަށް މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ކަމަށް ކައުންސިލުން ދެކެނީ. ބަނދަރު މިވަގުތަށް ބަލާއިރުގަ ދެ ބަނދަރެއް އެބައޮތް. އެހެންނަމަވެސް ބަނދަރު އަޕްގްރޭޑް ކުރުމުގެ، އެކްސްޓެންޑް ކުރުމުގެ މަސައްކަތްތަކެއް މިހާރު މިވަނީ މިދިޔަ ދައުރުގެ ތެރޭގަ ފެށިފަ. އެހެންނަމަވެސް މިވަގުތު މަސައްކަތް ހުއްޓިފަ އޮތުމަކީ ކައުންސިލުގެ ކަންބޮޑުވުމެއް. އެ މަސައްކަތް އަވަހަށް ނިމުން ވަރަށް މުހިއްމު ކަމަށް ކައުންސިލުން އެބަ ފާހަގަކުރައްވާ. އަދި އެއާއެކީގަ މި ރަށްގިރުމުގެ މައްސަލަ މިހާރު ކުރިމަތިވެފައިވާތީވެ، އެ މަސައްކަތް ކުރުމަށްޓަކާ އެމްޓީސީސީއާ މިދިޔަ ދައުރުގެ ތެރޭގަ ހަވާލު ކުރެވުނު. އެހެންނަމަވެސް މިހާރު ކައުންސިލުގެ ކަންބޮޑުވުމަކީ މަސައްކަތް އަމަލީ ގޮތުން ފެށިގެން ނުދާކަން. ކޮމްޕްލީޓްކޮށް ނިންމާ ނުލެވެނީސް ސަރުކާރު ނިމިގެން ދިޔަ. އެ ހިސާބުން އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ބަނދަރުގެ މަސައްކަތް ހަމަ އެއްކޮށް ހުއްޓިފަ އޮތްތަން. އަދިވެސް އޮތީ ހުއްޓިފަ. ދެން މިވަގުތު އަޅުގަނޑުމެންނަށް ވަރަށް ދަތިތަކެއް އެބަ ދިމާވޭ، ހާއްސަކޮށް އުކުޅަހުގަ މި ޓޫރިޒަމާ ގުޅިގެން ވަރަށް ބައިވަރު ކޮންސްޓްރަކްޝަން މަސައްކަތްތައް އެބަ ހިނގާ. މި ކޮންސްޓްރަކްޝަން މަސައްކަތްތަކަށް ބޭނުންވާ މި މެޓީރިއަލް ހަމަ އެވްރީ ޑޭ ހަމަ ގާތްގަނޑަކަށް ހަމަ ބޮޑެތި ކޮޅުވެއްޓި ކަހަލަ ބޮޑެތި ވެސަލްތަކުގަ ހަމަ މެޓީރިއަލް ހިފަން އެބަ އާދޭ. މި މެޓީރިއަލްތައް އަންލޯޑް ކުރަން އަންނަ ވެސަލްތަކަށް ފަޅުތެރެ ވަދެ ބަނދަރުގަ އެލޯންގް ސައިޑް ކުރުމަށް ވަރަށް ބޮޑަށް ދަތިތަކާ ދިމާވެ ބަނދަރު ތިލަވީ. ބިން ހިއްކުމުގެ މަސައްކަތް މިރަށަކީ ބިން ފުރިފައި ރަށެއް. ބިން ހިއްކުމުގެ މަސައްކަތް މިދިޔަ ސަރުކާރުގެ ތެރޭގަ ކޮށް ގާތްގަނޑަކަށް ހިއްކާ ނިމުމާ ހިސާބަށް އައިސް އޮތީ. އެހެންނަމަވެސް މުޅިން މަސައްކަތް ނިންމާ ނުލެވި ރިވެޓްމަންޓް ނުޖެހި އޮތުމާ އެކީގަ އަނެއްކާވެސް ހިއްކި ސަރަހައްދު ގިރަމުން ދާތީވެ އެ ކަންބޮޑުވުން ކައުންސިލަށް ވަރަށް ބޮޑަށް ވޭ. ކައުންސިލުން އެދެނީ އަވަހަށް އެ ބާކީ ނުނިމި އޮތް ބައި ނިންމާލާފަ ހަމަ ހަވާލުކުރުން. މި ދައުރުގެ ތެރޭގަ، ކައުންސިލުގެ މި ދައުރުގެ ތެރޭގަ އެތަން ހިއްކާ ނިމި، އެތަނުން ގޯތި ދޫކުރުމަކީ ކައުންސިލްގެ ވަރަށް ބޮޑު އަމާޒެއްގެ ގޮތުގަ ފާހަގަކުރަން. ސަރުކާރު ނިމެން ވަރަށް ކުޑަ ދުވަސްކޮޅަކު އިންދާ މިރަށުގެ ބިން ހިއްކަން ފެށުނީ. ދެން އެހެންނަމަވެސް ސަރުކާރު ނިމިގެން ދިޔައިރުގަ ބިން ހިއްކުމުގެ ޕްރޮޖެކްޓް މުޅިން ނިންމައި ނުއެއް ލެވުނު. އެހެންނަމަވެސް އެހާ ހިސާބުން އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް މި ހިތާމައަކީ އެހާ ހިސާބުން ޕްރޮޖެކްޓް ހުއްޓިފަ އޮތްކަން. ހުއްޓި ބައެއް ސަރަހައްދުތައް ގިރާލާ، މި ރިވެޓްމަންޓުގެ ބައެއް މަސައްކަތްތައް ނުނިމި، މި ބިން ހިއްކުމުގެ މަސައްކަތް ނިމުމަށްޓަކާ ބައެއް ސަރަހައްދުތަކުން މި ވެލި ނަގާ އަނެއް ސަރަހައްދުތަކަށް މޫވް ކުރުމުގެ ސަބަބުން ބޮޑެތި ޕޮޓްހޯލްތަކާ އެއްޗެހި ކްރިއޭޓް. އެހެންވީމަ އަޅުގަނޑު ހަމަ އަނެއްކާވެސް މި ޕްރޮޖެކްޓް ވެސް އެމްޓީސީސީއާ ހަވާލު ކުރެވިފައި ޕްރޮޖެކްޓް. އެހެންވީމަ އަޅުގަނޑު މިދަނީ ހަމަ އެމްޓީސީސީއާ ވަރަށް ގާތުން ނެގޯޝިއޭޓް ކުރަމުން މި ޕްރޮޖެކްޓް އަވަސްކޮށްދެއްވާ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް މި ދިމާވެފައި ބިމުގެ ދަތިކަން ހައްލުކޮށްދިނުމަށް މަސައްކަތެއް ކޮށްދެއްވާށޭ. ދެން އަނެއްކާވެސް އެމްޓީސީސީން އެބަ ވިދާޅުވޭ އެބޭފުޅުންގެ މި މަހާ ޖައްރާފް އެ ވެސަލް މިވަގުތު އޮޕަރޭޝަން އޮތްކަމަށް، މި މާ ލަސްތަކެއް ނުވެ އެ ބާކީ ހުރި ވެލި މިކޮޅަށް ގެނެސް މި ޕްރޮޖެކްޓް ނިންމަދެއްވާނެ ކަމަށް. ބިން ހިއްކުމުގެ މަޝްރޫއު ނުނިމޭތީވެ އެހެން ބައެއް މަސައްކަތްތަކަށް ވެސް ލަސްކަމެއް އަންނަ އައުމަކީ ވެސް ކައުންސިލުން ފާހަގަކުރާ ކަމެއް. ހާއްސަ ގޮތެއްގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ އަޕްގްރޭޑް ކުރުން ނޫނިޔާމު އަލަށް އެތަން ގެންނަން ޖެހޭ ބަދަލުތައް ނުގެނެވި އޮތީ ވެސް ހަމަ ބިން ނެތުމުގެ ސަބަބުން ނުވަތަ ބިން ހިއްކާ ނިމުމަށްފަހުގަ ނުލިބި އޮތުމާ ގުޅިގެން ކަމަށް ކައުންސިލުން ފާހަގަކުރަނީ. ދެން މި މިވަގުތު ކުރިއަށްދާ މަޝްރޫއުތައް ކަމަށް ވިޔަސް މިދިޔަ މުއްދަތުގެ ތެރޭގަ މިދިޔަ 5 އަހަރަށް ބަލާއިރު ގިނަ މަސައްކަތްތަކެއް ކުރެވިފައިކަން ވެސް ކައުންސިލުން ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ. އެގޮތުން ކައުންސިލަށް މިވަގުތު ވަރަށް ބޮޑު އާމްދަނީއެއް ވެސް ލިބޭ. ކައުންސިލުން ވަރަށް ބޮޑަށް ޝުކުރުވެރިކަމާއެކީގަ ފާހަގަކުރާ ކަމެއް މި ކޮންވެންޝަން ސެންޓަރު. މިދިޔަ ދައުރުގެ ވަރަށް ކުރީކޮޅު މީޓިންތަކަށް އިންޓަރނޭޝަނަލް ފަރާތްތަކުން، ބައިނަލްއަގުވާމީ ފަރާތްތަކުން ވެސް އަދި ރާއްޖޭގެ ފަރާތްތަކުން ވެސް ބޮޑެތި މީޓިންތައް ބޭއްވުމަށް، ބައްދަލުވުންތައް ބޭއްވުމަށް އިހުތިޔާރު ކުރާ އެއްތަނެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ މިރަށުގެ މި ކޮންވެންޝަން ސެންޓަރު. އެތަން ނިމި ބޭނުންކުރުމުގެ ފުރުސަތު ލިބި އަދި ކައުންސިލަށް އާމްދަނީ ވަންނަމުންދާ ދިޔުމަކީ މިރަށަށް ލިބިގެންފާ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއްގެ ގޮތުގަ ފާހަގަކުރަން. އަދި ސްކޫލަށް ބަލާއިރުގަ 12 ކްލާސްރޫމާ މަލްޓިޕާޕަސް ހޯލެއް މިދިޔަ ދައުރުގެ ތެރޭގަ ނިންމާ ބޭނުން ކުރަމުން އެދަނީ. ކުޅިވަރުގެ ވަސީލަތްތަކަށް ބަލާއިރުގަ ހޭންޑްބޯޅަ ކޯޓް ނިންމާ ބޭނުން ކުރަމުން އެދަނީ. ބޮޑު ފުޓުބޯޅަ ދަނޑު މިދިޔަ ދައުރުގެ މަސައްކަތް ފަށާ މި އަހަރުގެ ތެރޭގަ މިވަނީ މުޅިން ނިމި މިހާރު ބޭނުން ކުރަން ފަށާފައި. ފެންސު ޖެހުމާ އެކީގަ، ޓާފް އެޅުމާ އެކީގަ، އަދި ލައިޓިން ސިސްޓަމާ ވެސް އެކީގަ ދަނޑު ނިންމާ ވާތީވެ. މީ ވެސް ހަމަ ކުޅިވަރުގެ ދާއިރާއިން ބަލާއިރުގަ މިރަށަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ޖުމްލަކޮށް ބުނާ ކަމަށް ވާނަމަ، މިދިޔަ 5 އަހަރަކީ މިރަށުގަ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ފެށިގެން ދިޔަ އަހަރެއް. ނުނިމި ހުރި މަޝްރޫއުތައް އަވަހަށް ނިންމާދިނުމަކީ ކައުންސިލްގެ ވަރަށް ބޮޑު އުއްމީދެއް.